కొంచెం కింది పెట్టండి బ్యాచ్ కదా. 2 లక్షల రుణమాఫీ, 2 లక్షల రుణమాఫీ పూర్తి చేయాలి. 2 లక్షల రూపాయల రుణమాఫీ పూర్తి చేయాలి. రైతులకు కాంగ్రెస్ పార్టీ మోసం, రైతులకు కాంగ్రెస్ ప్రభుత్వం మోసం, రైతులకు కాంగ్రెస్ ప్రభుత్వం 2 లక్షల పూర్తి చేయాలి. 2 లక్షల రుణమాఫీ పూర్తి చేయాలి. 2 లక్షల రుణమాఫీ పూర్తి చేయాలి. జై తెలంగాణ. 2 లక్షల రుణమాఫీ, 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 2 లక్షల రుణమాఫీ.